বর্তমান বাজারো অলি আল্লার নামে ভন্ড পীর অকল বারইয়া ফিরাকির মাঝেও দুই লম্বরি ঢুকাইছে। না মিছা কইবা? যেলা বাজারো এক লম্বর পীরও আছে, লগইয়া দুই লম্বর আছে। এখন আসল পীর কে আর নকল পীর কে চিনতা কিলা? হি বেটায় ওয়াজো উঠিয়া কর যে, "বাবারা, তুমরা আমার মুরিদ গো, তোমাদের নমাজ লাগবে না, কিয়ামতের ময়দানে আমি তোমাদেরকে নৌকায় তুলে জান্নাতে নিয়ে যাব।" হে বেটা পীর, তার কত হাজার হাজার মুরিদ। মুরিদরে কর নমাজ লাগতো না, হে কত বড় সাব বনছে বুঝো। চিটাগাং গেলাম এক পীরর দরবারো, গিয়া দেখি মাজারো দুম সেজদা চলের। এগুরে মাতাইলাম, "ই সেজদা কি রে ভাই?" কয়, "আপনি কি বুঝবেন? আপনি বুঝবেন কি মিয়া? এটা সেজদায়ে এবাদতি নয়, এটা সেজদায়ে তাজিমি। আমার পীর মুর্শিদকে আমি সেজদায়ে তাজিমি দিচ্ছি।" আমি কই, "ই কুন বলদে পাইলু রে? ও বলদর ঘরর বলদ, মোর নবী দুনিয়াইত আইবার আগে সব নবীর উম্মত অকলর লাগি সেজদায়ে তাজিমি জায়েজ আছিল, কিন্তু আমার নবীর পরে ই জমিনো কিয়ামত পর্যন্ত আল্লায় সেজদায়ে তাজিমিরে হারাম করি দিলাইছে। একমাত্র সেজদা অইলো সেজদায়ে ইবাদতি। আল্লাহ ছাড়া আর জগতো কেউরে সেজদা করা যায়? জুরে কইতে অইবো, সেজদা করা যায় না।" হাউগু পীর, মাত বুঝছইন না? যে বেটায় সেজদা লর হেও পীর। ও পীর নি না কির কিতা বুঝতায়? কান্দাত আইলে না বুঝতায়। আরোগু আছে, গিয়া 32 বছরর মাঝে চুল কাটছে না। 35 বছরর মাঝে একেবারে গোসল বুড় কিচ্ছু নাই। লাল কাপড় লাগাইছে, কোমরো এখান, গলাত এখান, মাথাত এখান। বাজারেদি আটে আর মানুষ দেখলেউ ভাব ধরে আর খালি কয়, "হ্যাঁ।" এমন টান দে, বুঝা যায় তার ভিতরে আল্লায় খালি কুতকুতি করে। হেও পীর। আসল পীর বার করো বা চাচা, কান্তনে বার করতে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। তাইলে বুঝা গেল যে ফিরাকির মাঝেও দুই লম্বর আছে। মাত্তা নাই। ফিরাকির মাঝেও দুই লম্বর। আরো পীরর জিকিরর কথা কইছলাম, আইছে ইবা এতনে গালি, এইবা করি ডরাইয়া কইছি না। জিকিরো বেটা লাগছে, পীর সাব লাগছইন জিকিরো। আর মুরিদ অকল সামনে, আখতা মুরিদ এগুর উঠছে জুশ, গিয়া স্টেজো উঠিয়া পীরর পিঠিত দুম কি। তে আরোগুর উঠছে জুশ, ইগু কুঠাবায় উঠিয়া উফরেদি উঠা শুরু অইছে, উফরেদি উঠিয়া গিয়া পীরর কল্লাত দুম মুড়ি। অতা বুঝিল জিকির। আমি যা কইয়ার একটা মিছা নায়, সারা কিন্তু রেকর্ড আছে, চাচা। মাত বুঝরা নি? বাংলাদেশো তো ইলা কিছু পরিচিত জিকির আছে, আপনারারও জানা আছে। হি বেটা জিকিরর তালে তালে কর, "বসেন, বসেন।" আমি কই, "হুতিরো।" নি? আমার প্রশ্ন অইলো, "হুজুর, আপনে জিকির করতা আল্লার নামর জিকির, আপনে ই জিকিরো লাগিয়া বাবা তুমি কত দুঃখ ই বাবা কি জিকির? জিকিরো বাপ কি রে বউ? ই কুন বাপ লইয়া জিকিরো বইছো? জিকির তো কররা আল্লার নামর জিকির।" জুরে কইতে অইবো, ঠিক নি না ঠিক নায়? জিকির কার নামে অইতো? সোনা ভাইয়াইন, জুরে আত তুলিয়া কও, জিকির কার নামে অইতো? আরো জুরে কও, কার নামে? জিকির কার নামে অইতো? তে ই জিকিরর ভিতরে বাবা কি আর বাবা তুমি আইলায় না কেনে, গেলায় না কেনে, ইতা কিতা? ও ভাইয়াইন, সবতাত ভেজাল আইছে রে, খালি দুই লম্বরি খালি। খালি দুই লম্বরি, যেবায় যাইমু খালি দুই লম্বরি। খানিতো ভেজাল, নমাজো ভেজাল, জিকিরো ভেজাল, দুরুদো ভেজাল, কাপড় ফিন্দাতো ভেজাল, পেশাব পায়খানাতো ভেজাল, খেলাধুলাতো ভেজাল, যেবায় যাই খালি ভেজাল আর ভেজাল। অউ ভেজাল তনে বাঁচতাম কিলা রে? মাতইন না। ভেজাল তনে বাঁচতে অইবো না নি? মাতইন না রে, বাঁচতে অইবো না নি? বাঁচতে অইবো। আজকে মুসলমানর পুয়া লেবাসর মাঝে ভেজাল আরাইছে। আমার বড় সুন্দর লাগে, পাকিস্তানি অকলরে দেখলে দেখা যায় তারার ছোট বড় জোয়ান বুড়া সব মানষর এক লেবাস। সৌদিত ও গত সপ্তার আগর সপ্তাত গেলাম দুবাইত, তারার দেশর সারা মানষর এক লেবাস। মাতইন না চাও, এক লেবাস। ও আল্লাহ, আমারে এমন দেশো দিছো, হিগে পিন্দে ফাড়া প্যান্ট, হিগে পিন্দে আটু উদলাইয়া একটা, তার বাপে পিন্দে অবাদি লেংড়া মার্কা আরেকটা, হিগে পিন্দে তেড়া মার্কা আরেকটা। যদি জিকাও বুলে, "বে, ই টুন্ডা ইগু লাগাইলে কেনে?" কয়, "ইগু টুন্ডা না, ইগু নয়া ডিজাইন আইছে।" কই যাইতা? কাপড়ো বেজাল আইছে না নি? মাতইন না? একটু যদি দয়া করি আগুয়াইন আপনারা ভালা অইবো। একটু দয়া করি। অউ সবতার মাঝে দিয়া আমরার জিন্দেগি চালানি লাগবো না লাগতো নায়? মাতলা না আপনারা, লাগবো নি? অউ যেইন যত নমুনায় চলরাম, যেইন যে পথেউ চলিয়ার, যারেউ জিকাইমু, এন উদ্দেশ্য কিতা, বেহেস্তো যাইতা না দুজখো যাইতা? মাতলা না, জুরে কউক্কা, বেহেস্তো না দুজখো? বেহেস্তো যাইতা না নি? বেহেস্তো যাইতা। অউ বেহেস্তো যাইতে অইলে আপনে আপনার মতে, নিজর আখলে, নিজর বুদ্ধিয়ে যেছা পথ বার করিয়া যাইতা পারতা নায়। বেহেস্তো যাইতে অইলে আল্লার দেখাইয়া দেওয়া নবীর তরিকায়, আমার লগে সবে কইতে অইবো, আল্লার হুকুম নবীর তরিকারে ফলো করিয়া যুদি আপনার জিন্দেগিরে আপনে চালাইন, এই মানুষটার শেষ ঠিকানা জান্নাত পর্যন্ত অইবো। জুরে কইতে অইবো সুবহানাল্লাহ। খুব দুখ লাগে, আমরার দেশ বড় এক কঠিন পরিস্থিতির সম্মুখীন অর। কত তালর জিকির বাড়িছে। আমার ভাই অকল, ইংনাইন আমি কেনে হুনাইলাম পয়লা প্রথম। মূল উদ্দেশ্য একটা। পয়লা অনো বইয়া এক কথা কইয়া বেড়া লাগাই দিছে। কুন কথা? বুলে, দুনিয়ার সর্বশ্রেষ্ঠ ঘর খানায় কাবার অংশ মসজিদ, আর দুনিয়ার সর্বশ্রেষ্ঠ মাহফিল ঈদে মিলাদুন্নবী। আমি ই কথা কইছি ঠিক, কিন্তু কওয়ার বাদে আমার ভিতরে আইছে রে, আমার বউত ভাইয়াইন্তর ভিতরে তো প্রশ্ন আইবো, বুলে, বা ঘর মনে করলাম আল্লার ঘর হিসাবে ইখান শ্রেষ্ঠ, মাহফিল এগু দুনিয়ার শ্রেষ্ঠ অইলো কিলা? ইখান পাইলায় কই? অখানতা ভাঙবার লাগি অতখান পয়লা বানছি। আমি যে কথাখান কইছি, ই কথা আমার বাবার কুনু কোম্পানি তনে কইছি না। হজরত উলামা একরাম অকল আছইন, হাফিজুল হাদিস, হাফিজে হাদিস, আল্লামা ইমাম কস্তলানি রহমতুল্লাহ আলাইহি ফরমাইন, এ জগতর মানুষ, দুনিয়াত আল্লারে খুশি করার লাগি যত মাহফিল অকল টাঙ্গাই লইয়া থাকে, সব মাহফিল অকলর মাঝে ঈদে মিলাদুন্নবীর মাহফিল অইলো সবচেয়ে দামি মাহফিল। যেছা মেছা আলিম নি মনে করইন, মাতইন না? আমার লাখান মেছাবরে যুদি জুইতে কও বুলে 10টা হাদিস সনদ সহ কও বাবা, আমি কইমু, "বাবারে, আমি পারতাম নায়।" সনদ সহ 10টা হাদিস আমার লাগি সম্ভব নায়। কিন্তু আল্লামা ইমাম কস্তলানিয়ে 1 লাখর উপরে হাদিস আল্লার বন্দার সিনাত মজুদ আছে। অউ ব্যক্তিয়ে কইয়া গেছইন, ই জগতর মাঝে যত মাহফিল অইয়া থাকে, ওয়াজর মাহফিল, দোয়ার মাহফিল, খতমে কুরআনর মাহফিল, তাফসিরর মাহফিল, যত মাহফিল দিয়া আল্লা খুশি করা যায়, এমন মাহফিল অকলর মাঝখানে সর্বশ্রেষ্ঠ মাহফিল অইলো ঈদে মিলাদুন্নবীর মাহফিল। কেনে? কারণটা কিতা? বুলে, কারণ একটাই। আল্লার বন্দায় কইন, এ জগতর মানুষ, আরে পৃথিবীর মানুষ, এই জগতটারে তুমি পাইছো এমনিতেই নায়, এই জগৎ পাইছো তুমি নবী কামলিওয়ালার খাতিরে। সুবহানাল্লাহ। আপনারা কিতা কইবা? এই জগৎটা আমরা এমনে পাইছি না নবীর উসিলায় পাইছি? অখান কইলে তো বিপদ। কইবো, "উসিলা মারাইতায় কিতা, উসিলা মারানি শিরিক।" ও আল্লাহ, যেবায় যাইবায় মরছই রে ভাই। আমরা গাঁওত একবার এক মুল্লা আইলো ওয়াজ তনে, আইয়া 2.5 ঘন্টা ওয়াজ করছে উসিলার বিরুদ্ধে। কসম আল্লার, আমি মাহফিলো দোয়াত উঠিয়া কইতো নি, "আয় আল্লাহ, আজকের এই মাহফিলের ওসিলায় আমাদের ক্ষমা করে।" আমি কই, "দৌড় ডাকাইত রে, দৌড়।" ও কয় 2.5 ঘন্টা ওয়াজ করছে উসিলার বিরুদ্ধে, এখন কয় এখানে মাহফিলর উসিলায় মাফ করে দে। উসিলা যুদি নাজাইজ তে ই মাহফিলর উসিলা লইতো কি? ঠিক নি না ঠিক না? বড় দুঃখর বিষয়, যেতায় ইসকে কইন উসিলা নাজাইজ, ইতায় কইতে কইতে গিয়া কইন নবীর উসিলা লওয়াও নাজাইজ। জুরে কউক্কা নাউজুবিল্লাহ। অথচ বার করউক্কা কুরআন শরীফ, পরওয়ারদিগারে আলমে ফরমাইন, ওগো আমার হাবিব, عسى أن يبعثك ربك مقاما محمودا। নবী কামলিওয়ালারে উদ্দেশ্য করিয়া কইন, আমার হাবিব, অচিরেই আপনার মাওলায়, আপনার আল্লায় আপনারে মাকামে মাহমুদ নামক সম্মানিত আসনর মাঝে, সম্মানিত চেয়ারর মাঝে বওয়াইবা। মাকামে মাহমুদ কিতা গো ভাই? মাকামে মাহমুদ কুন জিনিস? বুলে, মাকামে মাহমুদ কিয়ামতর ময়দানো আদম নবী তনে শুরু করিয়া কিয়ামত পর্যন্ত যত মানুষ আইবা, সমস্ত মানুষ অকল ময়দানে মাহশরো থাকবা। 2,23,999 জন পয়গাম্বর অকলও থাকবা। কেউর লাগি আল্লায় বিকল্প কুনু ব্যবস্থা রাখতা নায়। একমাত্র আপনার আমার নবী, নবী অকলর নবী, নবী কামলিওয়ালা, নবী দু জাহা, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার নবীর লাগি আল্লায় আরশে আজিমর ছায়ার নিচে ময়দানে মাহশরো সম্মানিত একটা চেয়ার আমার আল্লায় বওয়াইয়া রাখবা। কিতার লাগি বওয়াইয়া রাখবা? আপনারা আজানর বাদে দোয়া করইন নি বাবা? মাতউক্কা, দোয়া করইন নি? দোয়া করইন নি? এই দোয়াটা একবার পড়ি চাইন। اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة والدرجة الرفيعة. না, ডাকাইতর জায়গা ছাড়িয়া যায় কি না করি? ইলা কুনু আছে, উনন জানো টেলিভিশন মাঝেদি মারি দে। কয়, "إنك لا تخلف الميعاد।" ইনো মাঝখানো অতখান নাই। আমি কই, "ইগনাই খাইলে কিলা বে?" কয়, "যদি উসিলা ধরি নেও, শিরিক অইযিবো।" নাউজুবিল্লাহ। وابعثه مقاما محمودا الذي وعدته। আল্লাহ, তুমি ওয়াদা করছো তুমার হাবিবরে তুমি মাকামে মাহমুদ নামক সম্মানিত একটা জাগাত বওয়াইবায়। আজকে তুমার গেছে ভিক্ষা চাইয়ার, তুমার হাবিবরে তুমি মাকামে মাহমুদর মাঝে তুমি আল্লায় বওয়াই দিও। আমার প্রশ্ন অইলো বন্ধু, আল্লায় ওয়াদা করছইন নবীরে বওয়াইতা, আমি ইনো আল্লার গেছে কেনে কইতাম, "আল্লাহ, তুমি তুমার নবীরে বওয়াইও"? ইখান কওয়ার পিছনে একটা স্বার্থ আছে। স্বার্থটা কিতা বুলে বাদে আমরা কই, وارزقنا شفاعته يوم القيامة। নবী কামলিওয়ালা যেই দিন মাকামে মাহমুদর মাঝে আল্লায় তানরে বওয়াইবা গো ভাই, এই দিন আমার নবী শুধু হাশরর ময়দানর অনুষ্ঠান দেখার লাগি বইতা নায়, এই দিন আমার নবীরে আল্লায় বওয়াইবা। হুজুরে ফরমাইন, আমার উম্মত অকল, شفاعتي، شفاعتي لأهل الكبائر من أمتي। রুজ কিয়ামতর ময়দানো আমি আমার উম্মতর বড় বড় কবিরা গুনাগার অকলরে শাফাআত করিয়া আমি জান্নাতো নিমু। আল্লার রসুলরে আল্লায় শাফাআতে কুবরার অধিকারী বানাইবা। আল্লার নবীরে উসিলা ধরিয়া